น้ำใสคักเลย น้ำท่วมเมื่อกี้เนี่ย พุ้นแหละ ไปสู้ปลายเป็นไม้ตัวนั้นแหละ เหลือวันนี้นะ เอาตัวเลือกออกมานี่ เอาอันนี้ ตัวเลือกออก เอาเสื้อสูบ ตัวนี้เนาะ นี่ ขั้นตอนประกอบใกล้สิแล้วแล้ว ประกอบได้วันนี้ได้ ประกอบใกล้สิแล้วแล้วหากะอ่ะ มาลุ้นมันสิบึ้มบ่แล้วมันสิมิดจ่อย ลุ้นเนาะ ลุ้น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  ฮ้อนอยู่บ่ คืออยู่เนาะ อ้าว กราบทักทายสบายดี แล้วก็สวัสดีพี่น้องป้องปายเมื่อสักครู่สักคน พบพ้อกันคือเก่าคือเดิมพี่น้อง กับช่องบ่าวคำศูนย์ แล้วก็บ่าวคำใหม่ มื้อนี้เป็นป่าเข้าดงนะมื้อนี้นะ ข้าวหายทุกคนเลย ข้าวหาย หลังจากน้ำท่วมเมื่อวาน ทางบ้านน้ำท่วม แต่ว่าพรานใหม่เนี่ยเพิ่นไปดงเนาะ ไปดงแล้วก็เอารถไถไป เอารถไถไปปะไว้แคมห้วยหั่น ปะไว้แคมห้วยแล้วก็เพิ่นน่ะไปข้ามฝั่งอีกฝั่งหนึ่งนะ แล้วบัดนี้รถไถเนี่ยมันอยู่แบบปะแบบมันแคมห้วยนะ น้ำมาแฮงทุกคนเลย น้ำมาแฮงแล้วก็ท่วม ท่วมมิด มิดท่อควันเลยเพิ่นว่า มา และมื้อน้ำท่วมน่ะเพิ่นมาเบิ่งน้ำ มาเบิ่งรถนี่ไม่ได้ มาเบิ่งรถอีกฝั่งหนึ่งน่ะบ่ได้ น้ำมันหลายโพด น้ำห้วยนะ ตามที่เห็นแหละ น้ำหลายขนาด มื้อที่สองมาเบิ่งรถน่ะ น้ำท่วม น้ำท่วมรถ มื้อนี้ก็เลยเอาอันเครื่อง เอาลีน แล้วก็น้ำมัน แล้วก็ช้างพร้อมขึ้นไปแปลงรถนะ รถคันนี้ก็ได้มาฮอดแต่บ่อนนี้ ทางมันยากแฮงทุกคนเอ้ย มาช้างคนหนึ่ง แล้วก็อีกนายพรานอีกสองคนมานำมื้อนี้นะ ไปลุ้นว่ามันสิได้บ่รถบ่าวคำศูนย์ หรือว่ามันสิตายเลยบ่ทุกคนเอ้ย ไปลุ้นไปนำกันทุกคน ไปเก็บเครื่องไปก่อน นี่ ฝนก็เริ่มสิตกอีกละ โอ้ มืดใหม่ละ บ่มีแสงพระเวทเลย น้ำห้วย เบิ่งสภาพเส้นทาง โต สิไปรอดอยู่บ่พี่น้อง เบิ่ง โอ้ย เป็นตาฟัง มันเจินแล้วมันนี่ มีแต่โขดหินทั้งหมด มันก็ฮอด ห้วยจะผ่าน น้ำใสคักเลย บรรยากาศดีเด้อพี่น้อง โอ้ น้ำใสคัก น้ำท่วมเมื่อกี้เนี่ย พุ้นแหละ ไปสู้ปลายเป็นไม้ตัวนั้นแหละ ความสูงมันนะ เฉพาะอันน้ำอยู่บ้านยังท่วมเนาะ น้ำมาแต่ภูพี้แหละพี่น้องเอ้ย น้ำมาแต่ภูแต่ผาที่น้ำน่ะ โอ้ ใส่เบ็ดนี่ ปลาหลายเด้ น้ำใสคักเลย เหมาะกับการตั้งแคมป์อยู่นี่นะ เหมาะเลยการตั้งแคมป์นะ ไปอยู่ให้กินอยู่นี่ ถ้ามากับเขาอันเบาฮ้อยนี่ สิพาเพิ่นมานี่ โอ้ย ตัวนี้ ไปได้อยู่ น้ำลงแล้วล่ะ ยันยากแต่บ่อนนั้นละ พลานหินหนึ่งมัดทางขึ้นนะ กับบ่อนนี้นี่ โอ้ ทางรถเด้นี่ น้ำบ่อแตะไหลออกมานะ โอ้ย สภาพเส้นทาง นี่ เจิดมาละ เอาทุกคน การที่เฮาเข้าป่าเข้าดงยามฝนนี่กะ เฮาก็หมานอยู่ หมานเนื้อ หมานเนื้อ หมานหมูป่าอยู่ แต่ว่ารถเฮานี่มันจะเพไว เพราะว่าขี้ตม ทางมันยากยามนี้นะ ทางยากแฮง มีขี้ตม แล้วก็น้ำ ถ้าว่าเพแล้วก็หมดหลายแสนนะ คือรอบนี้ก็ภัยธรรมชาติ น้ำท่วมนี่ก็ น้ำท่วมรถบ่าวคำสูนนี่ก็หมดหลายเติบ เปลี่ยนลีนก็หมดอยู่ 240,000 240,000 กีบ แล้วก็ซื้อน้ำมันอีก เปลี่ยนน้ำมันอีก ตกอยู่ประมาณ 400,000 กีบนะ 400,000 กว่า ถ้าเป็นเงินไทยแล้วก็ประมาณอยู่ 600-700 บาทพู้นแหละ ความเสียหายในครั้งนี้นะ แต่ใจมัก พรานใหม่เพิ่นใจเพิ่นมัก มักกระโดงขึ้นป่า แต่ใดก็อย่าทุกคนเลย ฝากเป็นกำลังใจ อย่าลืมใส่ปุ่มไลค์ปุ่มแชร์ ให้กำลังใจพรานใหม่กับบ่าวคำสูนเด้อ อ่ะ ติดตามทุกคน ว่าช่างมันสิแปลงรถได้บ่ ย่างมา จอดรถไปหั่นก็ย่างมากัน ไกลเติบ แต่บ้านเฮาหาบ่อนที่เฮาตั้งแคมป์เนี่ย ประมาณอยู่ 20 กิโลนะ ความไกลมันนะ ถือว่าไกลเติบ สุดยอด เท่าย่างนี่ แข็งร้อยเลย โอ้โต ปะโถ ไม้หักทับทาง บ่อนนี้มันสิไปบ่ได้นี่ ไม้หักทับแล้ว รถไถไปบ่ได้แน่นอน สภาพนี้ นี่ ต้องได้ลอดไปแบบนี้นะ ทุกคนเลย แล้ว ต้องได้หื้อตัวนี้ก่อน รถไถมันสิไปได้นี่ ฝน ทั้งฝนทั้งลม ไม้หัก น่าจะมีหลายกว่านี้นะ ไม้หักทับทางนี่ อ่ะ ตอนนี้ก็มาฮอดรถแล้ว เนี่ย ทันไหมเลยไปใช่ละ ทันมามือเลยนะ เออ กดติดอยู่ ว่าลีนเนี่ยมันเป่งบ่อยนะ เออ มันก็ว่านี่น้ำท่าออกก่อนแล้วมันนี่เอาตำลักเนี่ยมันเป่งเนี่ยมันนี่นะ อย่าลืมโตกเอาตัว โตกเอาไว้อัน ปาดไม้ผู้เจ้า ปาดไม้เนาะ ปาดไม้ก็ได้ ลีนเป่งเอามาละ หลายแท้สิ น้ำมันโถไฟ ฮะ เออ น้ำบ่ น้ำโถไฟนี่ไปไข่แล้วจุกหลุด เดี๋ยวถ้าว่าตัวนี้นะ เขากำว่าลมๆ จักที่หมดแล้ว น้ำ ตัวนั้นเขาไม่ได้กำว่าแล้วมันลง การอดในวันในช้าง รอด มือมันได้นะ ผ่านใหม่ มือไม่ได้ ยามแฮวบ่ ยามแฮวบ่ ผ่านสี มันนอนอยู่ที่เทิงครับผม ไปเชื่อมันนี่ มันนอนแต่ฝุ่นแล้วเมื่อคืนนี้ก็ดิ ไม่นอนพกนอนเด้อ ยังไปหายามแฮวนี่ก็ หายิ่ง ยังไปหายามแฮว เบ้าลีนแต่มึงเนาะ เสียดายเนาะ โอ้ เสียดาย เป่งทิมเยาเป่งเสื้อกระตุกไว้ได้ นะ มียูทูบเลย เป่งน้อยนึง เอาน้อยนึง เป่งเอาแล้วแหละ น้ำมันอยู่ลุ่มอยู่แล้วน้ำนะ อยู่ลุ่ม โน่นมันเป่งน้ำไข่แล้วก็น้ำจากโคตร เออ นะ ลิ้นลงตำหลังมัน อ่ะ ลุ้น ที่ใดบอก จะรอดมันจะรอด นายช้างรับประกัน ได้ เออ ได้ เออ ร้อยมันมีอัน เคยเฮ็ดได้ เคยเฮ็ดได้ เฮาเลยรู้อยู่นี่ เพราะว่านี่ล่ะ เชื่อระดับน้ำนะ มันแห้งหมดแล้ว ประมาณที่น้ำ อ๋อ ตัวหดผู้ ระดับน้ำ น้ำนะ เฮาอันนี้นะ อันนี้ อันนั้นไม้นั่นเต้า ใส่มันโทมมาเลยนะ ลิฟต์บ่จักนี่นะ ยันพุ้น เออ โทมหมด ลิฟต์หมดอย่างเฮานะ เบิ่งนี่ ยันลิฟต์เนี่ย ลิฟต์หมด คันมีลิฟต์หมด น้ำเห็นต่ำนี่ เออ น้ำทั้งหมดนี่เนาะ อยู่ในนี่ก็ แช่น้ำ รถใหม่ๆ เสียดาย รถใหม่ๆ แช่น้ำ โอ้ย บ่มน้ำหมดมือเลย สภาพ เสามากอะ ฝนปัด วุ่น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  ลื่นเป็นห่อที่หมด บัดยามมื้อมันได้เห็นยังมาเบิ่งมาใหม่กัน เดี๋ยวมันดันเด้ น้ำเฮามันดันขึ้นแล้ว น้ำมันนี่ น้ำอยู่ลุ่มเด้ ดันลีนนี่ขึ้น บ่ เขากำว่าวนะ กำว่าว เออ กำว่าวแกงจักไปหั่น ถ้าเขามีกำว่าวก็มีนั้นเนาะ น้ำน่ะไม่ค้างอยู่ที่หมด อ้าว เจ้าของมันก็ยังบ่ทันมาอยู่ ถ้าลุ้น สิได้บ่ มีช้างมานำ บ่ต้องห่วง ขาดแต่เสือ ดูดน้ำมาก่อน น้ำยังหมดนี่ น้ำมันปนน้ำ อ้าว ฮะ มีแล้วเรามีอยู่เนาะ เดี๋ยว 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 เนี่ย ทำไง นี่กูกับ เดี๋ยวดินน้ำมันดินละบาด โอ้ สายมันก็เป่าขึ้นก่อน เป็นไรขึ้น ขยอกขยอกนะเขาอะ เต็มหน้าเต็มตาอยู่ เต็มหน้าแล้ว ตอนนี้ม้างเอาแล้ว เดี๋ยวเจอได้ น็อตเลอนะ น็อตเลอ เลอวันนี้นะ เอาตัวเลอออกมานี่ เอาอันนี้ ตัวเลอออก เอาเสื้อซุป ตัวนี้เนาะ มันต่อนี่เนาะ ต่อ มีนะ โซ่งมีเพิ่นแล้วว่ะ มี โซ่งมี มันเป็นโซ่งเหล็ก โซ่งเหล็ก ใครอยู่โซ่งเหล็ก มันเป็นโซ่งยาง เขามีเฮ็ดเนาะ โซ่งยาง มันเนี่ยมันซึมเนาะ ต้นหนาว น้ำมันเยอะหลังขาด บ่ เขา เอา ตอนนี้ก็ม้างเคิงออกมาเสร็จเรียบร้อย นี่ ขั้นตอนประกอบใกล้สิแล้วละ ประกอบได้มื้อนี้ได้ ประกอบใกล้สิแล้วละ หากะอะ มาลุ้นนั่นสิบึ้มบ่แล้วมันสิมิดจ่อย มิดเนาะ มีมิดทุกขั้นแล้ว นี่น้ำมัน ป๊าดโต ตุกมันใหญ่หนึ่ง เต็มถังนะ บ่ได้บ่กล้าใส่ เฮาสิไปใส่น้ำมัน นี่ สำหรับช้างยังว่าใส่ได้ รอบกำลังประกอบอยู่นะ นี่ แพงกว่าบอลพีก 40 พันบ่ลิตรหนึ่งพี่ เออ อันนี้ 36 เลย เดี๋ยวเป็น 40 ประกอบตัวนี้เฮา ดูสูบมัน เอ๊ะ นี่เขาคักบาดนี่ นี่เลย ลืมละ บ่ หันแล้วมันกาวมันติด หันกาวมันติด แล้วว่ามันจังได๋ยังหันออก ไม่ได้หันออกสิ เหลือมันก็นะ ตัว ดอกว่าวมันแหละ ดอกว่าว มันนี่ อันนี้ดอกว่าวนะ อันนี้นะ ดอกว่าวตัวนี้ แต่ตัวนี้มันเป็นหัวนกสับ มันสับมอกๆ เลย ตอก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 นะบ่ หัวนกสับแหละ อันนี้สับสับ ได้ตั้งใหม่หมดละ ได้จับละ ต่ำคือไม่ถูกแล้วเนาะ ต่ำจนไม่ถูกนะ ตีนเครื่องมัน กะตั้งแหวนนี่มีถือคือเดียวอีก มันนะ แหวนอยู่นี่ แหวนสามตัวนะ อันตรายนำแหวน คันเฮามาเฮาติดนี่บึ้มเลยเนาะ บึ้มบ่ ตึบเลยเนาะ ตับบัดเดียวหนึ่งหมดเลย หมดเลย แล้วก็บอกเขาเอง หมด ตัว ตับบัดเดียวเลยอย่าไปเยาะ อันนี้ก็เป็นไม้อีก แตะ ก็นั้นนามานาอยู่นี่นะแตะเลย อันนี้นะ แต่มันได้ดังตับบัดเดียวนะหมด นี่น้ำท่วมนี่บ่ต้องอันติดมันนะ มีแต่เป่งลีนเอาเลยพี่น้อง เป่งลีนเนาะ ช่างเพิ่นบอกนะ เป่งลีนกับอันท่อ ห้ามเคลื่อน ท่อไอเสียเอาออกเบิด เออ ห้ามเคลื่อนที่ ห้ามเคลื่อนที่เนาะ ห้ามแกว่ง ปล่อยน้ำออกอย่างเดียว เออ เป่งลีน ห้ามกำวาล์ว แล้วก็คันท่อควันเนาะนี่ ท่ออากาศเนาะ ได้สบาย เออ น้ำออกบัดนะ อันนี้เขาย้ายทีแล้ว อันนี้บ่ เขาย้ายที ในผ่านใหม่เพิ่นชุกขึ้นมา ชุกขึ้นมานี่นี่ บ่ได้ชุก โอ้ แกว่งเลย แกว่งขึ้นมาเลย แกว่งมาเลย ไล่เลย น้ำเฮาเต็มท้องมาเลย ท้องอ่างเต็ม ท้องอ่างเต็ม สามคนนะดิ ขอลุงเพิ่นมีเฮานำ นั่งอยู่พุ้นแหละ ปั๊มบ่ ตื่นจะข้าวนี่นี่มา ของวันเอาละ ว่าเฮามาพี ตั้งนะมันเว้ย ตั้งดอกวาว ตั้งให้เป็นแล้วเลยเนาะ แล้ว จังหวะเข่งจังหวะย่านติด เออ ติดเนี้ย เข่งหลายก็จักบ่แห้ง ย่านหลายก็เป็นเลยมีติด ย่านหลายก็ติดเนี้ย ติดจับติดนี่ไม่ได้ อีกอย่างดอกสะปับมันหลม เราเคยตั้งมีเอาผู้ห้องก็ได้ ก็เราเคยตั้งดูนะ เลือกยาเนื้อมันติดแล้วพอ เออมันได้ จอดไปนี่อุกอังล่ะ มาลุ้น สิบึ้มบ่ ผ่านใหม่ก็มาละ มาแต่ชิเลอร์เดี๋ยวนี้ สบายดี สบายดี บ่ เฮ็ดเพื่อเดี๋ยวนี้น่ะ โอ้โหย เฮ็ดรถจมน้ำ กลายเป็นรถดำน้ำนะ มาไม่ได้ มาจอบรถไม่ได้ อย่าพาเอาโน่นเนาะ ได้ เออ คนละพาโหย มาเยอะป๊อ มือ เอาน้ำ มือมันโทรไม่ทำเลยอ่ะ มือมันโทรนะ น้ำหัวบุ้งมือทำวิทย์นั้น มาไม่ได้พุ่นกับบ่อนนะกะ มาไม่ได้แล้วมือนั้นนะ มือที่หนึ่งนะ ปลาตัว เอาทำไอ้มือสองอันปะ โทรมันมือแล้ว ไปจอบมึงก่อน มาแล้วครับ ท่วมแล้วเราไถ แนะเบิ่งแต่น้ำฟ้านั้นเลย มาไม่ได้ เออ จอบ โอ้ แนะเบิ่งแต่น้ำฟ้านั้นแล้วก็มาเบิ่งมัน แต่มื้อนี้ ทาง วานนี่กาละมาเนาะ มาจอบเบิ่ง พอดอันเช็คลีดนั่น น้ำพงออกมาโลด มันมาหกกูเนาะ เลย อูจักว่ามันโทรมหยัง ฮะ เบิ่ง พอดอันเช็คลีดนี่ น้ำ เออ มันก็ล้นแล้ว ล้นจักแล้ว หัวก็ไม่ได้ หมดหลายเติบ ไปเลิกมานอยู่บ่ หมูน้อยสองโตหรอ งาน มานแน่นี่กะ พันสี่ตัวหนึ่ง มาไล่ตัวหนึ่ง บ่ได้อยู่เนาะ ใครได้ช้างมานำ ใครไม่ได้ช้างมานำ เฮ็ดผู้เดียวจะอาโคยตารางเลย ก็บอกเขาใหม่มื้อที่แล้วแล้วนะ ได้ช้างบุญล้ำมานำ ช้างเคลื่อนที่ได้บริการถึงที่ บ่มีรถก็ไปบ่ได้ รถบ่มี ฮะ เก็บเครื่องอุปกรณ์กลับบ้านได้มื้อนี้นะ เอิ้นไหม ยังเพ้อ เครื่องเอา หมดแล้วบ่ หมดแล้ว หมดแล้ว เก็บเครื่องอุปกรณ์ เยียบ บ่าย 2 โมงแล้ว เรียบร้อย นั่นคนขี้ยานี่ อ้าว แล้วเขาเอาไปที่ไหนก็ตามยานะ แล้วบ่ช้างมานี่ ลองได้วันนี้ ลุ้นได้วันนี้ได้ ได้ ลุ้นสมอย ฮอดเฮือนฮอดชาติได้ ลุ้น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  หมอนอยู่บ่ คืออยู่เนาะ น้ำมันมีไปอยู่ น้ำมันเท่านั้นบ่ ไหลน้ำมันก่อน มันไปแล้วเด้อ ตึกๆ แล้วบ่ เด็กเขาก็ไปเดี๋ยวนี้ เออ โอ้ โอ้ บ่ตาย บ่ตาย โอ้ จักชี้ จักชี้ เออ เออ ควัน รถเพลิงไหม้เลย เออ โอเคนะ อ่ะ อุ่นเครื่องไว้ก่อน โอ้ ฮะ เออ ฮะ หากินข้าววันนี้ เออ หากินข้าว เรียบร้อยแล้ว ผ่าน ผ่าน แต่บ่ได้ช้างมานำได้แล้วเลยพี่น้องเอ้ย หุ้มกระโถงโลด นิ่มคือเก่า ไป กลับบ้านมานี่ โอ้ ทางกันขนาดละ โอ้ ไปบ่ โอ้ย เหม็น เหม็นแข้งเลย ไหนบ่ เนี่ย บ่อนี้อะไรเนี่ย โอ้ บ่อยู่ แรง แรงเร็ว อ่ะ วิทย์ ห้วยหนึ่ง ยังอีกห้วยหนึ่ง ครึ่งโหครึ่งไม้นะครับ ผมขี่ครึ่งมันเฮานี่ ครึ่งโหจักรพุ้น เอาเด้อ มาเด้อ วางไว้ฝั่งนี้นะ วางไว้ฝั่งนี้นะ อาศัยอันนี้เลยขึ้นได้ โอ้ คันนี้มีอันนี้ยุ่งได้ ใครเอาได้ซูเปอร์ซีซีนะ ช้างก็อยู่หั้นมันเพกอ่ะ โอ้โห ขนาด เออ ชุก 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 อ๊บ เออ ค่อยเด้อ ค่อยเด้อ เออ ได้เรื่องเร็ว รถคันนี้เล็งนะ รถคันนั้นเห็นปะ มันต้องแต่เก่งเลยครับ เก่งครับ ถึงไหน ถึงไหน ถึงครับ ถึงไหน โอเคทุกคน ตอนนี้ก็มาฮอดเฮือนแล้วนะ ฮอดเฮือนปลอดภัย พอดีค่ำมาฮอดนะ พอดี 6 โมง เกือบ 6 โมงเกือบ ตอนนี้ค่ำแล้ว ก็สรุปแล้วเนาะ ไปรอบนี้ ไปดงรอบนี้ก็ถือว่าหลุบ หลุบกว่ารถ รถเฮาก็สิค่าซ่อมแปลงไป เฉพาะอันซื้อน้ำมันเครื่องก็ 240,000 แล้วก็ซื้อน้ำมันถังมัน ซื้อน้ำมันถังเปลี่ยน แล้วก็ซื้อน้ำมันรถไปอีกก็ 180,000 เนาะ 180,000 แล้วก็ค่าช้างก็เพิ่นเอานำ 200,000 เนาะ ถ้าเป็นคนอื่นนี่น่าจะหลายกว่านั้นนะทุกคนนะ อ่ะ ถือว่าสะเดาะเคราะห์ไปทุกคนเด้อ สำหรับคลิปนี้ก็ขอฝากไว้เช่นเดียวกันนะ เจอกันคลิปต่อไป สำหรับคลิปนี้ บ๊ายบาย